朝晨5點䟘床，離開鬆鬆个眠床，轉來呀，轉外呀，教練教𠊎練樹皮。下晝4點到9點，對臨暗練到月光花花，練馬球，練接球，基本動作通通有。現手挷緊大漢皮身，生猛打拚，是為了打頭名，就為了打頭名。𠊎个野球路係為了𠊎自家，願望打拚，做毋得嫌放下。𠊎个野球路就係球隊个路，這下出發，冠軍路項等待𠊎一生。現手挷緊大漢皮身，生猛打拚，是為了打頭名，就為了打頭名。𠊎个野球路係為了𠊎自家，願望打拚，做毋得嫌放下。𠊎个野球路就係球隊个路，這下出發，冠軍路項等待𠊎一生。係為了𠊎自家，願望打拚， 阿媽，做毋得嫌放下。阿媽，還在做麼个啊？欸，大家好啊，食飽無？欸，阿媽，還講毋出來哦。啊，毋使緊張啊，欸，這跳得盡好呢。好好好，係啦係啦，好好。阿媽，𠊎都會講毋出來咧。欸，該毋係阿公啊，該毋係阿公啊，對啦。欸，阿公啊，欸，𠊎剛剛有看到你啊。哦，這個，哦，等陣無？ 等陣哦。 打等陣哦。 阿媽，欸，麼个啊？𠊎來去啊，𠊎扶毋出咧，該高鐵啊。做麼个毋想愛屙尿咩？遽遽，無啊無啊哦。 趕快啦，𠊎來去欸。 欸，細阿妹欸，你仰恁會跳舞呢？ 𠊎在學校學个。 哦，難怪跳會恁好。 係啊。 哦，該你係客人哈？ 係啊，全部係客人。 哦，大厲害。 啊，𠊎先跪啊。 哦，好啊。 阿媽，阿媽，趕快落去哦。 欸，這个聲音毋會長，會痛無？ 哎呀，講麼个話啊？趕快，趕快，落去，落去。 阿弟哥， 來，落去，落去，趕快。 這聲音毋會長呢。 哎呀，哎呀。 阿弟牯，欸，𠊎嘛喊阿弟牯呢。欸，爸爸，爸爸，該个哥哥啊，嘿，嘛喊阿弟牯呢。 毋係老弟，仰會喊阿弟牯？ 哦，恁呢哦。 係。 啊，蓋多阿弟牯呢。 著。 唱歌个哦。 若就有去唱歌个哦。 毋會壞聽哦。 係啊。 有時來水中秋，有時來扛沙龍，哎喲。 蛤蟆仰般叫？ F F F。 欸，毋係哦哦，仰𠊎聽著係哦哦呢？ 係啊。 阿爸，蛤蟆罅怪恁多種，叫个聲當然無相同哦。 嘛係啦。 欸，這駁仔，𠊎仰無聽著怪叫呢？阿爸、阿姆啊，你敢有聽著啊？ 無呢。 阿弟牯你哦，實在哦。 仰仔呢？ 恁久以來个朝時時到，天公爺添放忒痛惜𠊎等這兜看電視食飯个， 有道理哦。 來來蛤蟆罅怪叫个垃圾哦，好聽咧。 這站仔天時恁燥，嘛無奈何。想起每擺雷公囥天、菠蘿大个過後啊，該龍搞時對山坑跈頭前面，慢慢仔一路去，幾千萬隻个怪就按無停，吵死人了。毋過，也嘛係享受蛤蟆怪个漫天崁个快樂。 哈？𠊎等仰無看過麼个係龍搞水呢？ 等等了解阿龜同阿瓜嘛係一看就知个。 哇，到時日日有怪个無，阿媽？ 自大量用農藥、除草劑恁多年來啊，盡久無怪叫个垃圾又好聽个。這站仔愛感謝大家良心發現，再來好好保護這个大自然个環境。 係。 欸，阿媽、阿咪，你過來啊！ 麼个啊？ 你認真聽哦。該家家回家，家家家。 家家家，係伯勞鳥仔呢，伯勞鳥仔飛轉來了。 係啊。 哦，你還記得這時節阿公會帶𠊎、阿姑、阿叔去做麼个無？ 欸，阿咪，會做麼个啊？ 𠊎知啊，這時阿公會帶你等看等伯勞仔，唱唸有關伯勞仔个客家童謠。 著，你會唸哈？ 會啊。 會，阿咪，你唸看啊咩？ 好。伯勞姐姐開聲愛嫁，嫁分鄰舍，鄰舍獨居，嫁分同居，同居路遠，嫁分前年，前年賊多，嫁分剪刀，剪刀比沙，嫁分阿伯，阿伯命歪。 係，嫁分老弟，老弟命短，嫁分竹竿，竹竿窿窿空空，嫁分雞公，雞公橫橫走，嫁分黃狗，黃狗大下，嫁分菜塔，菜塔光牯，嫁分老鼠，老鼠吱吱吱吱，這下兩粒去啦，兩粒去。 哇，阿弟牯，看平常時搣古搣怪，記才還強哦。 係啊。 無啦，係同阿爸學个。 唉，話多毋聽，教多毋贏，𠊎知个阿弟牯。 𠊎講實話，你當𠊎話烏龍哦，哼！ 無啦，無啦。 欸，阿咪啊，阿咪，阿咪，𠊎考你個問題。 問啊。 看著該伯勞仔啊，你會想著麼个？ 伯勞。 毋知个吼。 伯勞仔，伯勞仔。啊，土狗仔。 知哦。 毋知啊，本來就係土狗仔个出生時節，也係天公爺特別為著外來个伯勞仔想，毋分佢等為著食燒梨。故所，這段有伯勞仔个季節，土狗仔忒多。 忒多。 著，一到這時節，𠊎等就人儕一桶水。 人儕一桶水。 爺公打柴，搖搖轎轎去灌土狗仔，就該阿財伯公最會啊。 阿財伯公哦。 係，就阿財伯公佢啊，一朝半晡就四五十隻落袋仔哦。 四五十隻恁多哦。 係啊。 係哦，阿公講啊，土狗仔幼仔，佢等細倈仔就做吊塔仔。 吊塔仔。 用線塔土狗仔來放伯勞仔。 著，淨知食毋顧事个伯勞仔，就恁仔一隻又一隻落吊，用鹽、糖、酒、豆滷過加蒜頭切切炒炒，香味傳萬家，成人曉懶嗒嗒跌个吊尾牛就係最插飯个菜仔。 啊，淨想著該味緒哦，就做得自家兩碗飯哦。 實在哦。 阿弟牯，見講著食，你就豺豺滾。 蓋好食呢。 好喂，頭擺經濟無蓋好，放鳥仔、釣怪來加菜食，係狗不理醬个事。今這下實做毋得了，會犯法个哦。 係哦，墾丁該片啊，因為有人大量撈伯勞仔剾來賣，分人罰百過萬銀恁多錢哦。 毋通知哦。 欸，阿弟牯，你聽啊。 聽麼个啊？ 該家家比家家家家，對西伯利亞來个伯勞仔，又提个上屋下咧。 係啊，頭擺有一句話講啊，老伯勞會䀴弓，係講經驗多个毋驚死，伯勞仔更會。 其實伯勞仔就像膽量大又孤栖个流浪漢。 故所，𠊎等愛好好愛護故鄉个大自然環境，分這兜外來過站个貴賓安心生養。 係啊，人人做個有品德个鄉親，保護野生个動物。 著，你兩儕盡乖，聽過日𠊎帶你歸阿公屋下。 真是， 真是啦，耶！騙人哈！ 爸爸走囉， 來去哦， 爸爸萬歲，萬歲，萬萬歲，爸爸萬歲！風吹揚水波。有陣人啊食點心，汗水幫燒烤。日夜人人怪鬧天，晴晴也陰天。飲水人人真無心，緊頭真一天。嘿呀羅地，嘿呀一朵，嗨呀羅地嗨，嗨呀羅地嗨，嗨呀羅地嗨喲。嘿呀羅地，嘿呀一朵，嗨呀羅地嗨，嗨呀羅地嗨，嗨呀羅地嗨喲。三夜人人苦看開，無法辦煮開。大人人驚烏白，無比就又來。四月人人吹轉狗，不得落逍遙。長夜人人吃百苦，跳舞到離愁。嘿呀羅地，嘿呀一朵，嗨呀羅地嗨，嗨呀羅地嗨，嗨呀羅地嗨喲。嘿呀羅地，嘿呀一朵，嗨呀羅地嗨，嗨呀羅地嗨，嗨呀羅地嗨喲。長夜人人思心無，風吹揚水波。有陣人人食點心，汗水幫燒烤。日夜人人怪鬧天，廟請也陰天。飲水人人真無心，緊頭真一天。嘿呀羅地，嘿呀一朵，嗨呀羅地嗨，嗨呀羅地嗨，嗨呀羅地嗨喲。嘿呀羅地，嘿呀一朵，嗨呀羅地嗨，嗨呀羅地嗨，嗨呀羅地嗨喲。三夜人人苦看開，無法辦煮開。大人人驚烏白，無比就又來。四月人人吹轉狗，不得落逍遙。長夜人人吃百苦，跳舞到離愁。嘿呀羅地，嘿呀一朵，嗨呀羅地嗨，嗨呀羅地嗨，嗨呀羅地嗨喲。嘿呀羅地，嘿呀一朵，嗨呀羅地嗨，嗨呀羅地嗨，嗨呀羅地嗨喲。嘿呀羅地，嘿呀一朵，嗨呀羅地嗨，嗨呀羅地嗨，嗨呀羅地嗨喲。 欸，阿發，你過來了。 欸，𠊎等先過來欸。 該𠊎等先過去啊。 好，你先無閒。阿弟牯、阿妹啊。 阿爸。 你兩儕去阿公這片，係愛聽阿公阿媽个話哦。啊無會分人趕歸臺北去哦。 好。 阿弟牯。 阿弟牯，有聽著阿爸講麼个無啊？ 有啊，愛聽話。 係。 欸，姐，你過來看啊，有蝌蚪呢。 什麼？愛講下水肚裡背有拐念仔。 有拐念仔在這，阿爸。 好。 阿公，阿公，拿水桶仔來哦，阿公。 毋好恁大聲啊！ 阿公，拿水桶仔來，阿公。阿公， 阿公， 阿公，來來來，阿公。 阿弟牯啊，門又還吂行入囉。啊，大聲喊个水桶，算仔在搣麼个呢？ 阿公，你看啊，阿公來啊，你看啊，有拐念仔呢。 阿達，拐念就拐念，哪有麼个好看？ 你看，泅來泅去哦， 係哦， 過好看啊。 爸，𠊎又帶這兩隻龜來吵你哦。 啊，龜來啊。吵，早無聽著啦，還喊𠊎做冤个阿公呢。 嘛係啊。 該上禮拜啊，該阿英个妹妹阿悠悠、阿文，就先歸來啊。 恁早。 係啊，麼个？ 阿弟牯，莫該哦，妹妹阿文阿又能歸來啊。 哦，係哦，哦，係哦。欸，姐姐，等我啊，姐姐，等一下。 禮拜有買呢？ 係啊，愛孝順咩？ 哦，恁呢蓋好哩。阿發咧， 哈？ 原來有你還細時節快樂。每日啊，愛淨在拚啊屋下底背，哎喲，搞手機才能去，實在哦。 該無，𠊎等還細時節啦，一來去摸老米鞋，爬上樹頂去摘牛眼个番檨來食，跳入山坑浸水，哪儕能去呢？ 無煩無惱个快樂童年。 係。 哎，哎。老仔，雞啼咧。哎。老仔，無人創个啊！老仔，無聽人創个，好䟘床出門做事哦！老仔，老仔啊！ 好欸，哈，大家緊行哦！ 起來啊！ 講个無帶个。𠊎啊，擘仔一支菸仔哦。無个啊。 知啊。 今晡日恁熱呢。 係啊。 實在哦。唉。 阿媽。阿媽呢？阿媽！阿媽！哦，該就毋係阿媽哦。 史上最歡樂的歌唱大賽，《歡樂好聲音》電影原聲帶。 阿母啦， 係。 阿公阿媽無在屋下呢。 𠊎知，因為明朝晨啊，蓋早就去田坵欸。 恁呢啊？ 係啊。 好萊塢巨星馬修麥康納、史嘉蕾喬韓森等驚喜現身。22首最強排行金曲，《歡樂好聲音》。 阿弟牯，細聲一息啊，耳公會聾忒呢。阿弟牯！ 恁譴做麼个呢？阿本看啊，𠊎毋會看呢。哎喲，阿文，阿文，你搞麼个呢？ 搞麼个啊？嘿。 哎，麼个搞？ 阿文啊，你死掉了！討厭吶，都沒有這樣。 哎，借我玩。 你會玩嗎？這個很難過關呢。 試了就知道了，好不好？我那麼強。殺殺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 殺！ 哎，你很強呀，阿弟牯。 哎，在在在，殺殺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 ！ 哎，你們兩個真的很吵哎。 怎樣啊？ 沒怎樣啊。 你很吵哎。 所以呢？哎， 吵麼个吵啊？哎，八種人聽得到喲，實在哦。 阿公阿媽。 阿公阿媽。 哎，該比盡會講一堆烏龍烏舌个。算了，算了，也愛仰會教欸。 阿姆哦，這兜細人仔還享受哦，一大早就揣人去看電視、搞手機仔，眠床毋睡睡地泥，哪有恁多錢來納電費啊？ 哎呀，姑嫂啊，𠊎等兩個老仔，做人个阿公阿媽，就愛打早䟘起來，做牛做馬，賺錢啊！唉。 阿弟牯阿文，手機仔收起來去揣人去啊！ 哦。 妹妹，好䟘床了哦，妹妹。 妹妹啊，地泥恁冷，阿悠悠呢？仰無看著？ 她是懶蟲，她在這裡睡啊。 哎喲。 麼个懶蟲啊？這客人講客話，係講麼个華語呢？ 係啊，你聽阿公講麼个，講客啊。 哦，懶尸猴，著無？ 懶尸猴，懶尸猴。 阿文、阿弟牯，你共樣啦，半斤八兩。 共樣啦。 就毋還講啊。 阿悠悠，日頭曬死个。哎喲，還在睡，真係大睡豬啊！哎，妹妹，妹妹，好醒了啊，妹妹。 阿姆。 哎喲。 哎喲，早睡早起，春骨對尾，暗睡暗起，鑊頭吊起哦。 阿公，𠊎知這句話个意思啊。 哦，講咩？ 係講𠊎等愛早䟘勤勞，毋好睡豬懶尸，也斯會貧困哦。 阿姆恁會。 係啊。 阿公啊，晴耕雨讀啊，係𠊎等客家人个傳統精神，著無啊？ 著。 阿弟牯，這兜你盡會講，該有做著無？ 該就無哦。 係。 哎呀，姑嫂啊，對這下開始，𠊎等來過頭擺先民个裡山生活。 裡山生活？麼个係裡山生活哦？ 對啊。 該冷氣、電視、電扇个插頭挷忒，手機仔關機，下晝煮飯用樵。 阿媽，你忒省電哦。 你兩儕醒了哦。 係啊。 哎呀，省電嘛著啦。這裡山生活，講个就係𠊎等資源對大自然个適當應用。 哦，𠊎知了。喂，大家動起來啊！ 大家一起來，一起來，一起來啊，一起來！ 愛講客。 講客。 講客，來，一、二、三。 大家共下來，共下來，共下來呀，共下來！ 麼个啊，麼个啊，再一遍，再一遍，再一遍。好嘛，好嘛，好嘛，好嘛。預備，起啊！ 大家共下來，共下來，共下來啊，共下來！ 等下著啊，實在哦。老欸，係啊，莫老人咯。 麼人講𠊎老呀，係咩？ 係啊。 啊，生趣生趣咩？ 係啊。 係啊。 來，大家去進行水。 哦，大家共下來，共下來，共下來啊，共下來！哇，你看恁多揚蝶仔呢！ 欸，有鳳蝶，妹妹，你有看著無啊？𠊎無看著，阿佑有看著無？𠊎淨看著黃揚蝶在該飛來飛去。 欸欸，你看，又飛起來哦！ 欸，阿佑，天哪，當啊！ 欸， 飛走欸！ 飛走欸！ 吼。 阿媽，看該片，開幾多紅花仔，該係鐵刀木咩啊？ 係哦，鐵刀木，恁多鐵刀木，故所黃揚蝶仔正會恁多。 哦。欸，大家還記得上擺唱个揚蝶仔飛歸來無？ 記得。 欸，愛記得就來唱啊！ 好， 唱啊，唱啊， 唱。 哎，這片唱。 好啊。 拜託山神伯公保護你，拜託羊爺伯公保護你。鐵刀木个樹葉仔，青肉無充實咧。馬英丹个花已經開啊蓋靚。羊爺仔，請你飛歸來，羊爺遽遽飛歸來。羊爺仔，請你飛歸來，羊爺遽遽飛歸來。拜託山神伯公保護你，拜託羊爺伯公保護你。鐵刀木个樹葉仔，青肉無充實咧。馬英丹个花已經開啊蓋靚。羊爺仔，請你飛歸來，羊爺遽遽飛歸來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 。 阿姆哦，還慶哦！阿明哥、阿明嫂，帶這兜學老仔去哪呢？ 還好講，歸日个在屋下看電視、搞手機仔，冷氣又滾毋停，哪使毋使電費用个啊？ 哎呀，若嫂啊，為了省電費，就帶全部出來，吹山風、浸行水。哎，順續看下有竹筍好挖無？ 恁呢就著咧，大哥大嫂，恁內行哦。 無啦，無啦。 哇，這兜係麼个啊？仰恁奇怪呢？ 麼个啊？𠊎嘛看。 好好好，既然恁想知，𠊎就講分恁聽。來，過來這片坐呢。 好。 這兜啊，就係木榔子，係頭擺拿來做茶箍，拿來洗頭、洗身、洗衫褲用个。來，每儕人掖一把來去剝皮，等下停就拿這个剝个皮去該山坑水洗手。這下𠊎剝木榔子皮，𠊎來拉歌裡唱。愛開始了哦！嗦嗦嗦啦啦啦，嗦嗦咪來來咪來哆。 嗦嗦嗦啦哆啦嗦，咪咪來咪來哆啦。 擘開來呀！ 無擘開咩？ 看𠊎將植物說明，看𠊎將燈籠畫改變。寄手畫餅在課本，迷你燈籠一夜包裹。 這个做得做个嘛？ 哦，做得。 共下个希望。 加喂，加喂。 最好講呢。 看看麼人个粽子熟食最多。佢講八天阿孫仔，係𠊎最好个寶珠。𠊎最好个寶珠。嗦嗦嗦啦啦啦，嗦嗦咪來來咪來哆。 有好無？ 好哦。 哦，恁多泡囉。 分𠊎个手，恁多泡呢。 阿滿姑，仰會恁樣呢？ 醫生叔啊。 這个木氪子啊，就係華語講个無患子，到水底搓搓啊咧，就會有泡欸。 哦，原來無患子就係這个木氪子哦。該𠊎做得拈歸台北賣咧。 欸，像若爸，曉得做生理哦。 欸，阿滿姑啊，這个烏烏扁扁又大大粒个係麼个啊？ 這个啊，就係金剛霸天个蠅仔。金剛霸天係令人做毋使烏色生活个。你看，這个就係金剛霸天。 哦，金剛霸天啊！ 係。 唉，係拿來洗白色个哦，會變色哦。來啊來啊，趕緊講啊，來啊。聽好哦。 哎。 若媽洗過一擺，害𠊎無白衫好著。 阿 媽。嘛拿來講。唉，毋使猜啊。 阿滿姑，該有洗烏个，該有洗白个無啊？ 洗白啊，就用鴨屎卵代金來洗。 哇，用這兜天然个洗劑來洗衫，就毋使用洗衣機咧。恁呢省電又省錢。 哎呀，該做得食無？ 肚飢哦，去尋范正婆。 像煮雞哦，共下來跳舞哦。 哦，跳舞哦。 係啊。 跳舞哩。 看到未？ 大家共下跳咩？ 跳啊。 看下滿子妹欸。 好。 好，來。 啊，奇古怪啊，奇古怪，奇古怪啊，奇古怪，看到啊好了會搖身，請上現出。來來來。范正婆啊，范正婆，風又軟啊，風又軟，甜甜啊，好食蓋快菜，舒適到底，真難挨。 哎喲，曉得咩？ 榴蓮婆，摘來食，全部啊看佢奇古怪，奇古怪，阿古怪，想自家范正婆，就愛做，嘿，當古擺。 蠻高个呢。 𠊎啊，𠊎啊。 毋高个哦。 係啊，愛恁好啊。 恁會呢。奇古怪啊，奇古怪，奇古怪啊，奇古怪，看到啊好了會搖身，請上現出。來來來。 恁會。 范正婆啊，范正婆，風又軟啊，風又軟，甜甜啊，好食蓋快菜，舒適到底，真難挨。榴蓮婆，摘來食，全部啊看佢奇古怪，奇古怪，阿古擺，想自家范正婆，就愛做，嘿，當古擺。奇古怪啊，奇古怪，奇古怪啊，奇古怪，奇古怪啊，奇古怪，奇古怪啊，奇古怪。 𠊎無做當古擺啊，能去。 感謝阿滿姑。 啊，你無看到這个無？ 有啊。 帶佢去搞啊。 哦，感謝阿滿姑。 帶佢去啊。 拜拜。 慢慢行哦哈。 好。 你啊，這下跈好哦，毋好橫倒个呢。 好啊。 有聽著無？愛跈好來哦。 拿好啊，莫再烏白跳欸。 哎呀，有聽阿公阿媽講啊，跈好啊，跈好哦，跈好，麼意思啊，行較遽啊。 愛跈好啊，係。喂，阿祖翁。 喂，阿明叔哥。 欸，剁竹頭做麼个呢？ 像家做雞雞蛋乾，做年仔个時節好用哪。 哦，唉，堵好啊！分這兜都市戇孫啊，看啊麼个係蛋乾。 欸，你係愛敢騙人，用毋著啊。 哎呀，唉，管用著毋用著，唉，有學著麼个係蛋乾就好咩。唉，你講咩？哦。 欸，阿祖叔啊，做麼个蛋乾个兩頭啊，愛削到比中間較尖呢？ 削較尖來，開擔時正好穿入索个啊。 穿入索个哦。 係啊。 哦。 啊，這片青青个，仰會刨忒呢？ 刨忒做个青皮，正毋會分蟲蛀。來。 哦，仰會講呢？ 哎呀，你聽聽咩，還像人恁好食甜樣欸。 哪隻毋食甜，這兩隻搭伴來還食飽哦。欸，阿祖，你這兜山東个罅做一支山東掃把分𠊎無？ 你啊，罅嘛愛罅，現做一支分你背歸用。 好，來，大家來學做山東掃把。 啊，學做山東掃把。 來教你下。 啊，幾好啊。 欸，這个仰來䌈哦？ 看好了沒？ 哦。 恁呢啊。 哦，恁呢䌈起來哦。哦。啊，這呢，嘛愛䌈係？ 愛啊。 哦，恁呢䌈，哦。哦，恁呢䌈起來。 這就係掃把哦，媽媽攏掃地機呢。 故所𠊎兜毋使掃地泥。 𠊎掃看啊。 係，𠊎毋使掃地泥。就係恁呢，你正毋曉得掃地泥。等下這兜山東掃把就分你兩儕講。 哦，阿媽，𠊎毋愛。 莫太狠啊，哎。 莫太狠啊。 阿達啊，恁大把， 嘿嘿，全部个啊。 好咧，難得你今晡日來啊，𠊎做豬大分你搞。來，一儕一支，試分看啊。 欸，這个哦。 豬大个，豬大个。 哦，來。 豬大个呢？欸，你有教過無啦？ 哦，嘴唇愛盡痛，還無半息聲。 𠊎打蠻大聲啊，嘿嘿，𠊎毋會同玩啊。 恁呢咯。 你拜託恁呢。恁會哦，係阿公嘛，大家分你吹咩？ 欸，搞啊搞，莫聽別人講這阿忠叔啊。 哦。 來。 嘿，嘿， 有咧，有咧，有咧，有。嘿，嘿，有咧，有咧，有咧，有。感謝阿忠叔。 好，也做好欸，來，背歸去。 背歸去啊。 背歸去哦。啊，𠊎背啊个，欸，最強个，𠊎愛贏个。 欸，阿公，先行了哈。 哦。 哎，哎呀。阿文、阿弟牯，帶老妹去摘菜。 哦。係啊，阿姆，𠊎來去欸。 欸， 摘菜啊，摘菜。 天啊，麼个？哦， 哎，摘菜啊。 天啊， 好啊。 摘菜哦。 欸，阿美，阿美啊，阿美。阿姆，𠊎來哦！ 你去起火暖燒水無？ 起火暖燒水？阿姆，做麼个愛起火暖燒水呢？ 分大家洗身啊！ 毋係有燒水个電氣爐？ 電氣爐愛省電就會少用，電爐等落雨个時節正用就好咧。 哦。 阿姆， 欸？ 阿姆，過癢哦，阿姆。 欸，阿姆毋會癢，仰仔呢？來看看啊。 阿姆，過癢呢。 哎喲，分蚊仔叮一手腳又係，去尋阿公搽藥仔，來脫鞋啊。 阿公，阿公，阿公。 老仔，老仔啊！ 喂。 你走去哪仔呢？無聽著細人仔緊叫哈？ 啊，哪會去哪仔呢？也了了啊，哈！仰仔呢？阿姆無走咩？哈，去搽藥。阿咪，阿咪，來啊，去搽藥啊！ 好， 來，阿咪， 來，去搽藥。 阿姆。 哦，阿文，睡過一息啊，該年呢，電扇淨分吹就好咧，𠊎都毋使吹咧。睡過去啊，睡過去，睡過去。 哎喲，𠊎乜該年啊！阿弟牯， 嘿，做麼个啊？ 等阿公阿媽睡忒咧，𠊎兜來偷看冷氣睡。 切冷氣哦。哦，細聲一息。哦，去啊，去切。細細聲啊，細細聲。好，細細聲啊。好，切。好，過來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 。 哎，喂。 哎，過涼哦，哦， 好睡欸。 哦。 喂？ 媽媽，你來接我回家。 過幾天吧。 為什麼？我想回家，明天啦。 你們不是很喜歡回阿公家玩嗎？這次怎麼都哭了？阿悠悠呢？ 媽媽叫你起來。 過去啦！哼。 喂，媽媽。 阿悠悠，怎麼了？ 我要回家。 沒有那麼快回家。 哦，明天來載我。 過幾天吧。 我要回家，我不管。 阿咪呢？ 他怎樣？ 過去。 阿咪，媽媽叫你。 哥哥， 回家。 這擺阿公阿媽帶𠊎兜過梨山生活，𠊎感覺蓋生趣，毋係無時時有電視、冷氣這兜。 這就係𠊎兜頭擺个生活，盡懷念。 做麼个啊？無啊。家个呢。 還有幾弦呢？ 這个就係八音，愛學無？ 八音哦。 係。 再看下啦。 好啊，去擺去擺。 哦。 哎喲，恁煞猛囉，你啊！ 阿明伯。來拜啊。 哎呀，恁煞猛囉。 哦，來練習啊。 喂，阿明伯，當晝就來耶。 當晝就來哦。 哎呀，蓋久欸。 緊領紅个哩。 係。 阿明喂哦。啊，比賽个係。 係，來練習。 加油哦。哦。哎，共下來唱啊。 好啊，好啊。 好好好。 阿公，細人恁呢擺著無？相𠊎點好个，人儕幾下句哦。 好。來，你唱呀。好。開嗎？攏有个吼。有啊。攏有个吼。哦。伯公爺爺在上，請保佑大家賺大錢，平安順心。 有。 好，收香。 哎，毋愛，毋愛。 喂，阿明伯，𠊎等先歸去哦。 好啊，慢慢行哦哈。 好。 拜拜，拜拜。 啊，慢慢行哦。 毋愛，毋愛。 阿弟哥去斟酒阿姆小敬。 哦。 好。阿弟哥，看阿公啊！ 阿公喏，阿公仰仔喏？ 毋知啊。 阿公，仰仔啦？ 無啦。 阿公，敢有倈仔無相送？ 哎呀。 無啦，看著這支秋鐵，還無家無蹤，就想起頭擺種菸仔个時節。 種菸仔？ 𠊎等美濃有種菸仔？ 敢有從來就無看過麼个係菸仔啊？ 係啊，菸仔係麼个啊？ 哎呀，係講到這種菸仔哦，該做得講到成日成夜。 成日成夜恁久哦？ 啊，先去收生理，𠊎等生子阿公一路講來歸。 好。阿弟哥，趕快來𢯭手啊！ 啊。阿公，阿公，𠊎收好了啊。 好，來歸。講到這種菸仔啊，愛從阿公還細个時節開始講。 還細个時節哦。 阿公還細个時節啊。 係哦，哦。係呀，先生啊，留下來。係呀，係呀，該先生啊，跳到啊，你連處處都緊看𠊎，佢驚哦。 無啊，係啊，無靠毋緊。 係呀， 無發現。 係呀，等下， 留下來，係呀。哎，喂，阿哥，八卦聊聊無？ 好哦，好哦，阿公，哎，去同明伯講啊。 好啊， 你先去。好啊，好啊，我小可事情講。 好啊，記得哦。 好啊，毋使煮夜飯啊。 好啊。 對喂。等下，哦，明伯，明伯。哎，大家，你有看到明伯無？頭到同𠊎約在這片啊，愛出去尞啊，這下毋知去哪看細妹啊，毋同𠊎去啊，實在哦，明伯，明伯，明伯，後背看一下喂，明伯。奇怪喏，無看到喏。 財哥。 明伯。 財哥。財哥。 明伯。 這片啊， 大。哎，頭到剛剛个耳公壞忒了啊，無聽到你喊𠊎啊。 好，喊你恁多遍。 𠊎嘛係喊幾多遍，問大家。 有講起來尞無？ 頭到，你知阿兵哥同𠊎講麼个無？ 講麼个？ 去伯公下尞尞。 伯公下。 係呀。 哦，𠊎都較跈佢在身邊哩。𠊎敢講啊，有時啊，吾姆同𠊎講，愛去𢯭手淋菸藥，你去同佢𢯭手。 𠊎無，𠊎明白，若姆喊你去，幾年个。 𠊎同你講啊，𠊎呢愛先做事，做好了正去搞，恁呢較遽，係無？恁呢人多好辦事，係無？ 哦，若姆愛恁呢囉，明白喊𠊎做。 好啊，同你講啊哈。 無錢。 同你講啊哈，𢯭手一下，毋怕。 毋愛耶。 好啊，記得囉，莫添放了。 開呀開呀開呀開，叫做草鞋。開呀開，開進了幾多康天路啊，開進了幾多蘇三排。𠊎無所在，你顧愛錢運買，𠊎也無大瓦屋，坐了罔帶。一群大細看𠊎个兩眼開，哪呀哪呀哪，哪過了幾多風霜日啦，踏過了幾多血水泥。子女中大，哪過草鞋換皮鞋，哪過又用了帶。開呀開呀開呀開，叫做草鞋。開呀開，開進了幾多康天路啊，開進了幾多蘇三排。 老師吵，老師吵。 𠊎無所在，你顧愛錢運買，𠊎也無大瓦屋，坐了罔帶。一群大細看𠊎个兩眼開，哪呀哪呀哪，哪過幾多風霜日啦，踏過了幾多血水泥。子女中大，哪過草鞋換皮鞋，哪過又用了帶。 哎喲！ 阿媽。 哦，阿明啊，下課未啊？ 係呀。坐也好啊。 好好好，哎，該拿去。 好。 喂，這隻猴哥，今晡日仰恁驚人个呢？ 昨暗晡𠊎同你講，愛有錢讀書就愛認份田做。若爺哀係辛苦个耕種人，毋使毋係坐橫桌个公子爺呢。 你書無白讀，又遇著爺哀，為了子女省耕燈火，你更加个辛苦欸。恁呢嘛好，𠊎正毋使恁愁。 阿明。 嘿。 頭到添放還問，你有去同伯公硬頭創爺仔無？ 還前𠊎兜愛去啊。 莫淨嘴提講，愛記得。 好啊。 有聽著阿媽講个無，猴哥？ 有啊，淋忒菸藥𠊎就去个啊。 莫膨嘴哦，事頭愛做比全，毋好半工个，到尾就半截竹筒兩頭空。 阿姆啊，𠊎看你今晡日个樣式，應當做一道。 哎喲。 唉。拜，𠊎天水啊！阿婆，耶穌！ 阿明个阿姆，說來个話又還蠻退燒哦。你看這兜猴哥又毋知愛搖搖搖搖愛去哪耶。 哎，共𠊎㧡兩桶水啊，好水耶。 愛來㧡啊！ 阿明个阿爸，有幾年無人。 哎，麻煩你哦。 好啊。 哦，阿玉啊！ 啊，今晡日差毋多咧，好彩有一兜後生仔。 哦，阿玉，來伯公下拜爺咩？ 係啊，過早兜來拜拜，無等下細人仔睡醒仔，就無恁閒呢。 𠊎等以前乜相同，田坵个事頭愛做，也愛擄細人仔，好彩有阿姆一路𢯭手。 唉，阿玉个命比你過靚，嫁分坐飯桌食公家飯个阿勇。 係啊，毋使三餐看電視食飯。 無啦，𠊎嘛愛𢯭手，𢯭多𢯭少定定。哎喲，莫噭莫噭，該你莫行，𠊎先過哦。哎喲，莫噭。 阿媽。𠊎問哦。 好，你問。 鴛鴦全部淋過兩陣時，𠊎做得去， 想愛出去搞哈。 係，去伯公下唱喏。 阿泰咧，佢等盡煞猛，也淋到有罅擺濕咧，就分佢等去啦。 阿明，你包𠊎愛知分寸啊。 好啊。哎，來唱喏啊！ 毋使做个哦。 哎，你有誰會來哦？慢哦。 慢哦。 阿順伯咯。 哎，阿順伯。 全部攏係佢个啊。 來咧，來咧。 你來咯。 緊要來呢。 來先歸去煮飯啊。 煮飯哦。 恁煞猛做麼个啊？ 恁慢來。 係呀。 來咯，緊等个哦。 阿姆交代个啊。 阿姆落空。 哦，講嘢，愛嘛？ 哦，伯公爺爺保佑你考頭名啊！ 阿明哥，你考頭名，你就拿多分啊！ 啊，這個恁自家咧。 無用个啦， 無用个啦， 那就恁咯， 無用个啦。 係啊，財姑，福利莫上啊。 就那就 好个呀，你兩儕，講口講口，關心个哦喲，等下團部嘛就毋使搞。 係哦，係哦。 呀，哎，阿叔伯，你做衝个哦。 拿出來啊！ 衝个不了，不了啥？ 哎，哎， 莫搶啊！ 來來咩？來剝，後背剝掉个呀？ 哎，你啊，莫剝這兜頭生个啊！還剝，毋係還毋係剝啊？ 𠊎又毋係你救个。 佢阿妹阿妹講高字牌。 啊，毋係剝牌咩？ 係咩？ 過多个人就贏。 啊，阿妹，跟你春天就做呀，好無？ 好咩？ 明白哦，明白哦。 兩隻好點。 做麼个啊？ 無無無，先剝先剝先剝啊！ 啊，無輸呢呢。 你娘咩？ 大小。 阿達。哦。看𠊎哦，準備愛寫功課哦，你啊。 𠊎無啊。 𠊎無，𠊎無搞。 有看到啊，呀！ 我不懂你啦。 哇，係蠻多 一擺哦，兩擺。 呀！ 你們个落空東西啊！你還就擺下咧？ 哎呀！ 阿 明， 用手剝就好。 阿明，𠊎贏欸！ 阿明， 哎， 毋算啦，毋算啦， 毋買哦，大家好來歸个哦。 哎，慢慢搞，𠊎先歸啊。 好， 還愛搞無？ 還愛搞無？ 對啊，看一下。 啊，慢慢慢行呢。 哦，歸向歸紅个哩，啊無，𠊎攏先歸去咩？ 歸去咩？啊，毋要來聊咩？ 好啊，好啊，好啊。 哇，來歸，哎，啊，你慢 點，𠊎先啊，𠊎慢。阿媽也坐啊。 好好好好。 這片哦。 好好。 好，放啊。啊，這片。好，慢慢來。 好好好。哎呀。 咦？ 莫噭莫噭， 阿媽，好噭過來哦。 仰仔呢，一落夜就聽你噭無停，敢有嚇著？ 哪知呢，屋下有个好噭郎，無法啊。 哦，天風風，地風風，𠊎家有个好噭郎，路邊君子仰生變，一覺睡到天大光。阿娘， 仰你輸驚啊？哦，這下就來去。 好好好。 天風風，地風風，𠊎家有个好噭郎。 頭擺乜恁好噭。 係啊。 係哦。 係啊，日日噭啊三更無半夜，憐心。 壞勢哦，阿媽𠊎問啊，哎呀，種菸仔啊，盡刻盡辛苦，𠊎等美濃人恁好種囉，係無？ 在𠊎等美濃，一年有三收，兩季禾仔，另外一季就係舊曆10月落土種个菸仔。 𠊎等最重要个財源就係種菸仔，菸樓就係財富。 屋下个一切，比將起屋仔、討心臼嫁妹仔、細人仔讀書愛用个所費，全靠種菸仔个收入囉。 哦，難怪美濃人恁多種菸仔，係無？ 為了賺錢。 錢多，毋過也蓋做，落土、移苗、種秧、鬆土、斷蕊、拗芽、噴藥仔、摘菸仔、擇菸仔、熏菸仔，唉，無一時閒个哦。 係啊，短短幾隻月，對10月落土到第二年愛熏菸仔、攪菸仔，做到無日無夜，煞猛做到拿老命來換錢。人家第時會講，種菸仔係閻王个菸葉。 哦，閻王个菸葉，菸葉，菸葉，恁生趣哦！ 老一輩个人嫁妹个條件就係看細倈屋下有菸樓無。 今這下還會哈？ 時代無相同咧，這下个細妹一聽著菸樓，就驚啊會做死，哪還敢嫁？ 毋過這菸葉，成就係盡多博士、公務人員。 哦，難怪阿爸不時會念：後哥煞猛讀書哦，無就會像𠊎，明日做啊大漢皮實，噭啊像隻牛。有聽無？ 哦，好。停電欸！ 阿妹哦。 阿明，該紙仔拿出來點。 哦，阿媽也從𠊎去拿。 哎呀，你講恁講話，毋使點蠟燭啦，大家禾埕項尞尞。 啊。 哎，𠊎都泡茶，食茶，食茶。 哎，水果這片。 阿姆愛食水果無？ 毋愛，毋愛，毋愛。 哦，阿媽食水果。 毋愛，食了睡毋落。 毋使，毋使，分阿爸食。 加食就好食，加食過變歹。 恁多呢？ 食過皮些，恁樣當好看。 毋怕， 毋怕。看到你恁臭。 啊， 毋怕，來啊，來啊。 頭先有人講𠊎壞話嘛，看你仰般用。 喂，喂，喂，大家聽𠊎講。 講，講，講，講。 𠊎等來搞弄事个好無？ 愛弄事个。 喂，無笑哩。 無事个。 生出來啊！ 來，來，來。 哦，就恁樣，就恁樣，來，來，來。 看這个阿明又做麼个呢？明日恁樣點點。 哎，猴哥！猴哥！走起來咯，猴哥！猴哥！哎，水桶出來了。 哎，愛來唱歌个哦。 當年你來啊，是啊，是新年，楊柳架子阿媽，好好看無？ 哦，正蠻好看哦！阿姆喲，這兜後生仔還慶哦！ 阿媽，𠊎 等係快樂个農家子弟。 有用欸咯。哦，天來欸！ 天來，該𠊎愛歸去睡目欸。 阿媽，阿媽，𠊎去尞兩下。 後生仔，毋好惡夜哦。 好啊，好啊。 好，你去尞咩？ 啊，實在哦。 實在。 分𠊎啊！𠊎毋愛啊！ 分𠊎，分𠊎搞，𠊎愛搞！𠊎毋愛啊！ 分𠊎搞啊！ 𠊎毋愛！ 分𠊎！ 阿弟牯每擺攏恁呢啊！ 分𠊎搞欸！𠊎真好欸！大家好，𠊎係Antonio。 恁多牛哦！ 阿弟牯毋好亂講啊！ 恁多隻牛，佢自家講个哦。 著，𠊎係西班牙名仔，恁多牛。 係無 ？𠊎阿爸。 若爸係紅毛人，西班牙人。 著，𠊎姆係客家人。 哦。 恁多牛，你係哪啊？ 係在你等隔壁該片。 係在𠊎等隔壁？欸，係𠊎等个鄰舍呢。 係啊。 𠊎都無看過呢。欸，阿美，你有看過無呢？ 無啊，該片有麼个好？係一個山尞庄。 係啊，哪比得臺北便利呢？ 係。 哎喲，𠊎爺哀就盡合意這裡个環境啊！佢等講，欸，行行上， 行上行下，毋到 美濃山下。 當然囉，美濃一片好風光，係𠊎个故鄉，清朗个天空，涼爽个風。 還有一片百花香，黃黃个蓮霧，高高个檳榔，打開窗門百花香啊，百花香。 唉，山前山後百花香。你生生，你仰般講你个家鄉呢？ 現下社會環境亂，毋過比起該兜野蠻个地方，哪位有恁共樣个鄉音風俗，好分𠊎等人緣旺呢？ 係啊，豐沛又多樣个舒適，該全臺灣啊，唯一个熱帶母樹林，海行底背啊，該揚蝶仔啊，吼，係全亞洲特有个哦。 各樣个植物、動物，又有出佛坪這兜天然个景色，𠊎等實在還幸福哦。 係啊，每擺啊，阿公啊，騎輪腳踏車，迎上迎下，聽蝦蟆、𧊅仔，欸欸欸，蟲仔，吱吱吱， 鳥仔，啾啾啾，揚蝶仔滿天飛。這一切係仰般个靚，𠊎等應當愛多珍惜。 哎呀，人講啊，金鳥銀鳥，毋當自家个狗鳥。 係啊，欸，恁多隻牛啊！若爸係西班牙人，該你有歸過無呢？ 一年尾呢，都會來歇幾隻月。 佢等恁捨得，係有錢人哦。 No。 No。 佢等盡合意這裡个環境。 仰會講呢？ 係啊。 佢等講个人情山水有情，出門見著个每一個都笑眯眯个鄉親，望眼一看，青溜溜个山，黃牯牯个禾田，朋友老伴人人愛，大家共下打鬥敘，一片和樂，快樂个農村。 好欸，講到農村啊，你啊，莫看這菸樓緊繃个恁呢。 菸樓呢？ 係啊。 這頭擺啊，屋下有棟菸樓，係盡風光个呢。屋下有棟菸樓，係代表耕種大，收入大。 耕種大，收入大，係有錢人呢。 阿弟牯，該位時光，無聽阿媽同阿公吵事時，時常會念。 念麼个啊？ 阿媽，你自家講啊！ 係毋係看毋下有棟菸樓，哪會嫁分你？ 哦喂，阿嫂，頭擺啊，大家歇啊伙房裡背，做得共下交工來做，也使得去別人家𢯭手。毋過呢，今這下後生个攏出外發展呢，政府也毋准𠊎等再種菸仔耶。 哈？這菸樓仰結煞？ 唉，等下轉忒咧，就會分人拆忒。再見哦，美濃个老朋友。 美濃个老朋友，再見。 想起該下，無一絲閒个，毋過日仔過啊盡歡喜，真係快樂个農村。 快樂个農村。一條樹，一條河，記得青春个歌。一場球，走上九，記得山下个秋。人生路，已多苦，好佳哉毋𢯭手。尞一下，飲一茶，緊來能个共下。驚失敗，落後个時節，愛記得行到底，再撐一擺。輸贏無停擺啊，愛記得還有愛。一條樹，一條河，記得青春个歌。一場球，走上九，記得山下个秋。人生路，已多苦，好佳哉毋𢯭手。尞一下，飲一茶，緊來能个共下。真的沒有看過這麼可愛的觀眾哦，還會自己報台詞跟演員對話的。只有米蟲時代的表演才有這種效果哈。這也是我們的初衷。在台上這些孩子